살아보니 결국 마음이었다. 젊을 때는 세상이 나를 흔드는 줄 알았다. 일이 잘 안 풀리면 세상이 불공평해서 그런 거라 여겼고, 마음이 힘들면 사람들 탓을 했다. 하지만 세월이 지나고 나니 알겠다. 세상이 나를 흔든 게 아니라 내 마음이 흔들리고 있었던 거였다. 같은 일도 마음이 편할 땐 견딜만 했고, 마음이 지쳐 있을 땐 사소한 일에도 무너졌다. 결국 인생은 마음이 만드는 풍경이었다. 살아보니 세상은 생각보다 단순했다. 나를 괴롭히던 것도, 나를 살게 하던 것도 모두 내 안의 마음이었다. 누군가에게 미움이 생길 때는 상대가 밉다기보다 내 마음이 좁아져 있었던 것이고, 세상이 삭막해 보일 때는 세상이 변한 게 아니라 내 시선이 굳어 있었던 거였다. 결국 바꿔야 했던 건 세상이 아니라 내 마음 하나였다. 그 단순한 진실을 깨닫기까지 참 오랜 시간이 걸렸다. 젊을 때는 행복을 밖에서 찾았다. 누가 나를 이해해 주길, 세상이 내 편이 되어 주길 바랐다. 하지만 그런 일은 좀처럼 일어나지 않았다. 결국 인생이란 누구도 대신 살아주지 않는 길이었다. 마음이 단단해야 삶이 흔들리지 않았다. 그걸 모르던 시절엔 늘 불안했고, 다른 사람의 말 한마디에도 쉽게 흔들렸다. 마음이 약하면 세상의 작은 바람에도 쓰러진다. 그러나 마음이 단단해지면 폭풍 속에서도 길을 잃지 않는다. 나이 들어보니 마음을 지키는 게 결국 나를 지키는 일이었다. 내 안의 평화를 잃으면 가진 모든 것이 소용없다. 평화로운 마음이 있어야 건강도, 관계도, 하루의 행복도 유지된다. 세상은 여전히 시끄럽고 사람은 여전히 바쁘지만 마음이 고요하면 그 안에서 조용히 웃을 수 있다. 그래서 지금은 무엇보다 마음을 다스리는 일을 가장 중요하게 여긴다. 마음의 고요함은 외부의 평화보다 훨씬 강하다. 누구도 빼앗을 수 없고 어떤 상황에서도 스스로를 지탱해준다. 세상은 마음먹은 만큼 보인다. 마음이 어두우면 밝은 세상도 흐릿하게 보이고, 마음이 고요하면 복잡한 세상 속에서도 길이 보인다. 젊을 땐 운명이 내 삶을 결정한다고 믿었지만 살아보니 운명보다 무서운 건 생각이었다. 생각이 바뀌면 세상이 달라졌고, 시선이 달라지면 인생이 새로워졌다. 마음이 무너지면 삶이 무너지고, 마음이 바로 서면 세상도 바로 선다. 결국 모든 일의 시작과 끝은 마음이었다. 살아가다 보면 억울한 일도 생기고 원치 않는 일도 찾아온다. 하지만 그때마다 마음이 무너지지 않게 붙잡아야 했다. 외부의 일은 내가 바꿀 수 없지만 그 일에 반응하는 내 마음은 내가 선택할 수 있었다. 누군가를 탓하는 대신 내 마음을 돌보는 법을 배웠다. 세월이 가르쳐준 건 바로 그거였다. 세상은 그대로인데 내가 달라지면 세상도 달라 보였다. 마음이 커지면 세상도 넓어지고, 마음이 좁아지면 세상도 갑갑해졌다. 결국 세상을 바꾸는 힘은 언제나 내 안에 있었다. 젊을 때는 자주 상처받았다. 누군가의 말 한마디에 괜히 마음이 쪼그라들고 사소한 일에도 오래 마음을 끌어안았다. 하지만 이제는 그 말들이 예전처럼 깊게 박히지 않는다. 세월이 나를 둔하게 만든 게 아니라 마음이 단단해졌기 때문이다. 마음이 단단해지면 세상과 부딪힐 때 다치지 않는다. 상처는 여전히 생기지만 그 상처에 오래 머물지 않는다. 아픔은 여전하지만 그 아픔을 다르게 바라보는 법을 배웠다. 그게 나이 든다는 것의 의미였다. 삶은 결국
마음이 만들어내는 이야기였다. 같은 하루라도 어떤 마음으로 맞이하느냐에 따라 전혀 다른 하루가 된다. 아침에 눈을 뜰 때 감사하는 마음으로 시작하면 그날 하루는 조금 더 따뜻해지고, 불만으로 시작하면 세상은 금세 불편해진다. 행복은 조건이 아니라 태도였다. 마음의 방향이 바뀌면 인생의 방향도 바뀐다. 그래서 요즘엔 어떻게 살까보다 어떤 마음으로 살까를 먼저 생각한다. 이제는 작은 일에도 쉽게 흔들리지 않는다. 세상이 바쁘게 돌아가도 나는 내 속도를 지키려 한다. 마음이 급해지면 인생이 무너진다. 느리더라도 내 마음이 편하면 그게 가장 빠른 길이었다. 예전엔 남과 비교하며 불안해했지만 이제는 비교하지 않으려 노력한다. 남보다 늦게 피는 꽃도 늦게 익는 열매도 다 이유가 있었다. 삶의 속도는 사람마다 다르다는 걸 이제는 안다. 사람은 결국 자기 마음을 닮아간다. 불평이 많은 사람은 얼굴에도 불평이 남고, 감사가 많은 사람은 눈빛이 부드럽다. 젊을 땐 외모가 인상을 만들지만 나이 들면 마음이 얼굴을 만든다. 그래서 이제는 꾸미기보다 다스리는 걸 배운다. 겉모습은 세월이 빼앗아가지만 마음의 온기는 내가 선택할 수 있다. 마음이 따뜻한 사람은 늙지 않는다. 그 온기가 세월을 이기고 그 미소가 하루를 버티게 한다. 살아보니 결국 마음이 답이었다. 건강도 관계도 행복도 모두 마음에서 시작되었다. 마음이 병들면 아무리 좋은 약도 소용없고, 마음이 평안하면 세상 모든 게 약이 된다. 마음을 가볍게 두면 인생도 가벼워지고, 마음이 단단하면 어떤 시련도 견딜 수 있다. 젊을 땐 세상을 가지려 했지만 이제는 마음 하나만 잘 지키면 된다. 그게 세월이 내게 남겨준 가장 큰 지혜였다. 세월은 나를 단단하게 만들었다. 젊을 때는 세월이 원망스러웠다. 왜 이렇게 시간이 느리게 가는지, 왜 내 뜻대로 되지 않는지 늘 조급했다. 기다림이 견디기 힘들었고, 실패는 부끄러움이었다. 그런데 나이 들어 돌이켜보니 그때 그 느림이 있었기에 지금의 내가 만들어졌다는 걸 알게 되었다. 세월은 아무 말도 하지 않지만 가장 많은 걸 가르쳐준다. 인내와 포기, 수용과 회복. 그 모든 걸 세월이 내게 하나씩 새겨놓았다. 살다 보면 시간은 언제나 나보다 앞서갔다. 계획한 대로 되는 일보다 뜻밖의 일이 더 많았고, 마음먹은 대로 흘러가는 날은 드물었다. 그럴 때마다 답답하고 억울하고 내 삶이 멈춰있는 것처럼 느껴졌다. 그러나 세월이 흐르며 알게 되었다. 정체처럼 보이던 시간에도 삶은 자라나고 있었다는 걸. 강물은 멈추지 않고 흐르지만 그 안에서 모래와 돌이 깎이고 다듬어지듯 나 또한 세월 속에서 조금씩 다듬어지고 있었다. 세월은 내게 흔들림을 가르쳐 주었다. 젊을 때는 흔들리는 게 약한 줄 알았지만 살아보니 흔들림은 성장의 다른 이름이었다. 고통 속에서 마음이 단단해지고 실패 속에서 나 자신을 다시 보게 된다. 세월은 쓰라린 시간을 통해 나를 단련시켰다. 그때는 몰랐지만 지금은 안다. 내가 버틴 날들이 결국 나를 강하게 만든 시간들이었다는 걸. 시간이 지나면 사람의 마음도 변한다. 그 변화를 두려워했지만 지금은 그 변화가 삶의 자연스러운 흐름임을 안다. 젊을 때는 영원이라는 말을 쉽게 믿었지만 세월은 영원한 게 없다는 사실을 조용히 알려준다. 봄의 꽃은 피고 지고 여름의 햇살은 어느새 누렇게 바래며 가을의 낙엽은
겨울을 부른다. 계절이 변하듯 마음도 변하고 관계도 변한다. 변하지 않으려 애쓸수록 더 아팠다. 세월은 흘러야 하고 사람도 흘러야 한다. 멈추려는 마음을 놓아줄 때 비로소 평화가 찾아왔다. 세월은 나를 단단하게 만들었다. 단단하다는 건 무겁게 굳어졌다는 뜻이 아니라 부드럽게 받아들일 수 있게 되었다는 의미다. 예전엔 상처를 받으면 오래 붙잡고 누군가의 말 한마디에도 며칠을 괴로워했다. 하지만 이제는 알게 되었다. 세상은 내 기분에 맞춰 돌아가지 않는다는 걸. 그래서 조금은 느긋하게, 조금은 덤덤하게 살아가려 한다. 그게 세월이 내게 가르쳐준 단단함이었다. 오래 살다 보니 상처는 줄어들지 않았지만 그 상처를 대하는 내 마음은 달라졌다. 아픔이 닥쳐와도 예전처럼 무너지지 않는다. 시간이 지나면 결국 모든 건 지나간다는 걸 알기 때문이다. 그 믿음 하나로 많은 밤을 견뎠다. 예전엔 눈물이 약해 보였지만 지금은 눈물조차 삶의 일부로 받아들인다. 세월이 흐르며 아픔이 줄어든 게 아니라 아픔을 품을 줄 아는 법을 배운 것이다. 나이 들수록 단단함은 고집이 아니었다. 오히려 받아들이는 힘이었다. 내 생각만이 옳다고 믿던 시절이 있었지만 이제는 틀릴 수 있다는 걸 인정한다. 그것이 마음의 여유였다. 세월이 주는 단단함은 벽이 아니라 품이었다. 젊을 때는 세상을 이기려 했지만 지금은 세상과 함께 가려 한다. 부딪히기보다 어깨를 나란히 맞대는 법을 배웠다. 그게 어른이 되는 과정이었다. 세월이 지나면 사람은 잃는 것이 많다고들 한다. 젊음, 건강, 열정, 기회. 그러나 세월은 동시에 얻는 것도 많다. 지혜, 인내, 그리고 괜찮다는 말의 힘. 그 말 한마디가 어떤 위로보다 크다는 걸 이제는 안다. 예전엔 뭔가를 증명해야 마음이 편했지만 지금은 아무것도 증명하지 않아도 된다. 내가 나로 충분하다는 걸 세월이 알려줬다. 돌이켜보면 젊을 때의 나는 세상을 향해 싸우고 있었다. 더 나은 사람이 되기 위해, 더 많은 것을 이루기 위해 앞만 보고 달렸다. 그러나 세월이 지나자 깨달았다. 진짜 단단함은 세상을 이기는 게 아니라 나 자신을 다스리는 힘이었다. 화가 나도 흥분하지 않고 슬퍼도 절망하지 않는 마음의 균형. 그것이 진짜 강함이었다. 이제는 세월이 흘러가는 게 두렵지 않다. 주름이 늘고 기억이 흐릿해져도 괜찮다. 그 주름마다 내가 지나온 시간이 담겨 있고 그 기억 하나하나가 나를 만든 조각이니까. 단단하다는 건 무너지지 않는 게 아니라 무너져도 다시 일어설 줄 아는 마음이었다. 세월은 그 마음을 내 안에 만들어 주었다. 젊은 날엔 서두르느라 보지 못한 풍경이 많았다. 그러나 지금은 걸음을 늦춰서 본다. 느리게 걸으니 보이더라. 길가의 풀 한 폭이, 바람에 흔들리는 나무십, 저녁 노을에 번지는 빛. 예전엔 바쁘다는 이유로 스쳐 지나던 것들이 이제는 하루의 위로가 된다. 세월은 내게 눈을 주었고 마음을 주었다. 보는 만큼, 느끼는 만큼 삶은 풍요로워졌다. 세월은 나를 늙게도 했지만 동시에 나를 완성시켰다. 상처와 후회, 웃음과 눈물이 모두 섞여 지금의 내가 되었다. 그래서 이제는 후회하지 않는다. 모든 순간이 나를 단단하게 만들었기 때문이다. 인생의 아름다움은 젊음에 있는 게 아니라 세월을 견딘 흔적 속에 있었다. 그리고 나는 이제 안다. 세월은 나를 약하게 만든 게 아니라
나를 더 깊게 만들었다는 것을. 결국 사람은 마음으로 남는다. 살아보니 세상에서 가장 복잡한 게 사람이고 가장 그리운 것도 결국 사람이었다. 젊을 때는 좋은 사람, 나쁜 사람을 구분하려 애썼다. 누가 내 편이고 누가 나를 싫어하는지에 마음이 쓰였고 그런 일에 쉽게 상처받았다. 하지만 세월이 흐르고 나니 알겠다. 사람 사이의 일에는 옳고 그름보다 때와 인연이 더 큰 역할을 한다는 걸. 어떤 인연은 봄처럼 따뜻하게 다가왔다가 어느새 여름처럼 지나가고 또 어떤 인연은 차가운 겨울 끝에야 그 의미를 남긴다. 사람은 결국 마음으로 남는다. 오래 함께한 사람보다 잠시 스쳐갔더라도 따뜻한 말을 건네준 사람이 더 오래 기억에 남는다. 함께 밥을 먹고 웃던 시간보다 힘들 때 손을 잡아주던 순간이 더 선명하게 남는다. 인연은 길이로 남지 않고 마음으로 남는다. 세월이 흘러 얼굴은 희미해져도 마음의 온도는 그대로 남는다. 젊을 때는 사람을 많이 두는 게 든든한 줄 알았다. 친구가 많으면 외롭지 않을 줄 알았고 인맥이 넓으면 인생이 편할 줄 알았다. 하지만 나이 들어보니 그건 착각이었다. 진짜 인연은 수가 아니라 깊이였다. 수십 명이 곁에 있어도 마음이 맞지 않으면 외롭고 단 한 사람이라도 진심으로 이어져 있다면 그건 평생의 위로가 된다. 결국 사람은 얼마나 함께 있었는가 보다 어떤 마음으로 있었는가가 중요했다. 시간이 지나면서 자연스레 멀어진 사람들도 많다. 한때는 하루 종일 연락하던 친구도 어느새 생일조차 잊은 사이가 된다. 예전엔 그게 서운했다. 하지만 이제는 안다. 그것이 인연의 흐름이라는 걸. 멀어진다는 건 나쁘다는 뜻이 아니다. 각자의 삶이 다른 방향으로 흘러가고 있을 뿐이다. 억지로 붙잡으려 하면 오히려 마음만 상한다. 인연에는 머무는 때가 있고 흘러가야 할 때가 있다. 세월은 그 순리를 받아들이는 법을 가르쳐준다. 살아가면서 깨달았다. 사람을 잃는 아픔은 피할 수 없지만 그 빈자리를 미움으로 채우면 마음이 병든다. 대신 그때 고마웠다는 마음으로 채우면 그 인연은 여전히 내 안에서 따뜻하게 살아있다. 사람은 떠나도 마음은 남는다. 언젠가 멀어진 이들의 얼굴을 떠올릴 때 원망보다 미소가 먼저 떠오르는 내가 되고 싶다. 세월이 흐르면서 관계의 모양도 달라졌다. 젊을 때는 자주 만나야 친한 거라 생각했지만 나이 들어보니 굳이 매일 보지 않아도 마음이 닿아 있으면 충분했다. 연락이 뜸해도 문득 안부가 궁금해지고 오랜만에 목소리를 들어도 어제 본 것처럼 편한 사람. 그런 사람이 진짜 인연이었다. 물리적인 거리가 아니라 마음의 거리가 관계를 결정했다. 사람 사이에는 설명할 수 없는 온도가 있다. 어떤 사람과 있으면 괜히 마음이 편하고 어떤 사람과 있으면 이유 없이 불안해진다. 그 차이는 결국 마음이었다. 상대를 진심으로 대할 때 그 온기가 전해지고 계산된 마음으로 다가가면 냉기가 돈다. 세월이 흐르며 알게 되었다. 진심은 결국 통한다는 걸. 말로는 감출 수 있어도 마음으로는 감출 수 없다는 걸. 인간관계에는 힘을 빼는 법도 배워야 했다. 젊을 때는 모든 관계를 붙잡으려 애썼다. 이 사람에게 잘 보여야지. 저 사람은 절대 잃고 싶지 않아. 그렇게 애쓰다 보면 마음이 먼저 지친다. 이제는 안다. 인연은 억지로 지키는 게 아니라 서로가 지치지 않게 하는 게 진짜다.
가까이 다가올 줄 알고 기다리던 사람이 멀어져도 이제는 담담히 보낼 줄 안다. 붙잡지 않아도 남는 인연이 있고 붙잡아도 흩어지는 인연이 있다. 그걸 받아들일 때 마음은 비로소 자유로워진다. 세월이 지나면서 나 또한 누군가의 기억 속에서 멀어졌을 것이다. 그게 섭섭하지 않다. 그 사람의 삶이 평안하다면 그걸로 충분하다. 서로의 마음에 상처를 남기지 않았다면 그 인연은 이미 잘 마무리된 것이다. 사람 사이의 관계는 이기거나 지는 싸움이 아니다. 그저 서로의 마음에 좋은 흔적 하나 남기면 그걸로 족하다. 살아보니 관계는 거창하지 않았다. 한 사람의 진심이 또 다른 사람의 하루를 살게 할 때 그게 인연이었다. 어려운 날 건넨 한마디의 위로가 오랫동안 기억에 남고 잠시 나눈 미소 하나가 마음속에서 평생을 산다. 사람은 그렇게 마음으로 이어진다. 그 마음이 오래되면 정이 되고 정이 쌓이면 그리움이 된다. 가끔은 이런 생각도 든다. 지금 내 곁에 있는 사람들이 언제까지나 함께할 수는 없겠지만 그들과의 시간이 내 인생의 일부가 되었다는 사실이 참 고맙다. 함께 웃고 함께 울고 때로는 다투기도 했던 그 모든 날들이 지금의 나를 만든 조각들이었다. 사람이 사람을 단단하게 만든다는 걸 이제야 안다. 누군가와의 만남은 우연이 아니라 내가 배워야 할 어떤 마음을 전해주기 위한 필연이었다. 세월이 흘러도 변하지 않는 게 있다면 그건 결국 마음이었다. 시간이 지나 얼굴이 늙고 기억이 희미해져도 그때 나를 웃게 했던 마음은 아직 내 안에 살아있다. 그 마음이 내 인생의 가장 큰 재산이었다. 세상은 잊어도 마음이 기억하는 사람들은 절대 사라지지 않는다. 이제는 알고 있다. 사람을 얻는 게 중요한 게 아니라 마음을 잃지 않는 게 중요하다는 걸. 좋은 인연은 내 곁에 남고 인연이 닿은 사람들은 내게 교훈을 남긴다. 그 둘 모두 내 인생의 일부다. 결국 사람은 마음으로 남는다. 그 마음이 따뜻하면 그 사람은 여전히 내 안에 살아있고 그 마음이 차가웠다면 세월 속에서 잊혀진다. 세상에는 수많은 인연이 있지만 진짜 인연은 시간이 지나도 흐릿해지지 않는다. 그 마음 하나로 우리는 여전히 연결되어 있다. 비워야 비로소 보인다. 젊을 때는 무언가를 채워야만 살아있는 기분이 들었다. 더 많은 돈, 더 좋은 집, 더 높은 자리. 세상이 정한 기준 속에서 나를 맞추며 살았다. 남들보다 부족하면 초조했고 비교 속에서 불안했다. 내 손 안에 꽉 찬 것들이 많을수록 마음이 든든해질 줄 알았다. 그런데 세월이 흘러보니 채운 만큼 마음은 더 복잡해지고 무거워졌다. 그제야 알았다. 인생은 채우는 일보다 비우는 일이 훨씬 더 어렵고 훨씬 더 중요하다는 걸. 비운다는 건 단순히 버리는 게 아니었다. 집안의 짐처럼 쉽게 정리할 수 있는 것이 아니었다. 비움은 마음의 일이고 생각의 정리였다. 누군가를 향한 미움, 지나간 일에 대한 후회, 나도 모르게 움켜쥐고 있던 자존심과 두려움, 그 모든 것들을 하나씩 내려놓는 과정이었다. 그건 아픈 일이었다. 하지만 그 아픔을 견디고 나면 마음이 훨씬 가벼워졌다. 사람은 채우면서 살아가지만 결국 비우며 성숙해진다. 젊을 때는 더 가지려 애쓰고 놓치지 않으려 발버둥쳤다. 그러나 나이 들어보니 이미 가진 것만으로도 충분했다. 손에 쥔 것을 내려놓을 때 비로소 다른 것이 들어올 공간이 생긴다는 걸 세월이 알려주었다. 세상은 내가 비워낸 만큼 다시 채워준다.
가득 찬 마음엔 바람조차 스며들지 않는다. 비워야 새로운 숨이 들어오고 새로운 길이 열린다. 한때는 모든 것을 기억하려 했다. 사람들의 말, 상처, 후회, 실수. 그 기억들이 나를 더 단단하게 만들 거라 믿었다. 하지만 시간이 지나며 알게 되었다. 지나간 일들을 끌어안고 살아가는 건 단단함이 아니라 무거움이었다. 마음속 짐이 너무 많으면 행복이 들어설 자리가 없었다. 그래서 이제는 잊는 연습을 한다. 잊는다는 건 버리는 게 아니라 용서하는 일이다. 나 자신을, 그리고 지나간 시간을. 젊을 때는 실패가 두려워서 내려놓지 못했다. 뭔가를 놓는 건 패배처럼 느껴졌다. 하지만 세월이 흐르고 나니 내려놓음은 용기의 다른 이름이었다. 잡고 있을 땐 손에 상처가 났지만 손을 놓자 비로소 치유가 시작됐다. 마음의 비움은 단념이 아니라 회복이었다. 세월은 그것을 천천히 가르쳐줬다. 비움은 결국 신뢰였다. 세상을 믿고 사람을 믿고 나 자신을 믿는 일. 모든 걸 통제하려고 하면 오히려 더 흔들리고 불안해진다. 세상은 내 뜻대로 움직이지 않지만 결국 흘러갈 방향으로 흘러간다. 그 흐름을 믿고 맡기면 마음이 편해진다. 억지로 이기려 하지 않아도 된다. 세월이 흘러보니 결국 세상은 내게 필요한 만큼만 남겨주고 불필요한 것은 자연스레 데려갔다. 삶은 채움과 비움이 반복되는 여정이었다. 봄에는 꽃이 피고 가을에는 낙엽이 진다. 자연은 비우는 일을 당연하게 여긴다. 꽃이 지지 않으면 열매가 맺히지 않고 나무가 잎을 버리지 않으면 새순이 자라지 않는다. 사람의 삶도 다르지 않았다. 내려놓지 않으면 다음 계절로 갈 수 없었다. 세월은 내게 비움의 계절을 알려주었다. 비움은 때로 외로움으로 찾아왔다. 내가 지켜온 것들을 하나씩 놓을 때 마음이 텅 빈 것 같았다. 그러나 그 빈자리에 바람이 들어오고 햇살이 들어왔다. 그제야 깨달았다. 진짜 고요는 아무것도 없는 게 아니라 더 이상 불필요한 것이 없는 상태라는 걸. 고요한 마음은 세상과 싸우지 않는다. 더 가지려는 마음을 내려놓을 때 비로소 평화가 찾아왔다. 사람 사이의 관계도 그렇다. 예전엔 좋은 사람을 붙잡으려 애썼고 미운 사람을 잊지 않으려 마음속에 품었다. 하지만 세월이 흐르고 나니 모든 인연에는 흐름이 있다는 걸 알게 되었다. 떠날 사람은 떠나야 하고 남을 사람은 남는다. 그 자연스러운 이별조차 비움의 한 부분이었다. 미련을 내려놓을 때 비로소 새로운 인연이 다가왔다. 비워야 보인다. 손에 가득 든 것을 내려놓아야 다른 걸 잡을 수 있다. 마음이 가득 차 있으면 세상의 작은 기쁨조차 보이지 않는다. 내 생각이 옳다는 고집을 내려놓으면 남의 말에서도 진심이 들리고 내 기준을 버리면 세상이 조금 더 넓어진다. 젊을 때는 세상을 바꾸려 했지만 나이 들어보니 내 마음 하나 바꾸는 게 세상을 바꾸는 일이었다. 비움은 단순히 인내의 덕목이 아니라 지혜였다. 가득 채워진 잔은 더 이상 새로운 맛을 담을 수 없고 빛으로 가득한 창문은 별빛을 볼 수 없다. 인생도 마찬가지였다. 비우지 않으면 보이지 않는 것들이 있었다. 나이를 먹을수록 세상이 단순해지는 이유는 비워야 할 것과 남겨야 할 것을 구분할 줄 알게 되었기 때문이다. 이제는 많이 가지려 하지 않는다. 욕심을 줄이니 마음이 편해지고 마음이 편해지니 하루가 고요하다. 과거의 후회, 사람에 대한 기대, 스스로에 대한 불만을 하나씩 덜어내니
숨이 깊어진다. 예전엔 하루가 버겁게 느껴졌는데 지금은 그 하루가 선물처럼 느껴진다. 세월은 내게 체험보다 비움이 더 큰 축복임을 알려줬다. 살다 보면 모두 언젠가 빈손이 된다. 그 사실이 예전엔 두려웠지만 지금은 다르게 느껴진다. 비어야 비로소 가볍고 가벼워야 비로소 멀리 갈 수 있다. 비움은 끝이 아니라 시작이었다. 세월이 내게 남긴 가장 고요한 깨달음이었다. 욕심을 덜어내야 평화가 찾아온다. 젊을 때는 욕심이 곧 열정이라 믿었다. 더 잘 살아야 하고, 더 많이 가져야 하고, 남들보다 앞서야 한다고 생각했다. 노력하면 다 될 줄 알았고, 그게 삶의 의미인 줄 알았다. 하지만 세월이 흐르고 나니 욕심은 열정이 아니라 마음의 무게였다. 더 가지려는 마음이 클수록 더 불안했고, 남과 비교할수록 더 초라해졌다. 평화는 욕심이 멈추는 자리에서 시작된다는 걸 그제야 깨달았다. 욕심은 언제나 끝이 없었다. 돈이 생기면 더 많은 돈을 바랐고, 인정을 받으면 더 큰 자리를 원했다. 이루어도 만족하지 못했고, 얻어도 불안했다. 가진 것보다 가지지 못한 것에 마음이 더 갔다. 그렇게 마음은 늘 허기져 있었다. 그러나 세월은 조용히 속삭였다. 가진 게 많다고 풍요로운 게 아니다. 진짜 풍요는 부족함을 인정하는 데서 온다고. 사람의 마음은 물컵과 같다. 너무 많이 담으면 넘쳐버린다. 아무리 좋은 물도 넘치면 흘러버리고 만다. 마음도 마찬가지였다. 욕심으로 가득 찬 마음엔 여유가 들어설 자리가 없었다. 세상은 늘 바쁘게 돌아가지만 그 속에서 한 발 물러나 바라볼 때 비로소 진짜 내 자리가 보였다. 멈춤은 게으름이 아니라 마음이 제자리로 돌아오는 시간이었다. 젊을 땐 세상과 경쟁하느라 내 마음을 돌보지 못했다. 남보다 앞서야 한다는 생각이 나를 몰아붙였다. 그러나 나이 들어 돌아보니 세상은 나와 싸운 적이 없었다. 결국 나를 괴롭힌 건 내 안의 욕심이었다. 그 욕심이 내 평화를 빼앗고 나를 끊임없이 비교하게 만들었다. 평화는 외부에서 오는 게 아니라 내 안의 소음이 잠잠해질 때 찾아온다는 걸 이제야 알았다. 욕심은 처음엔 목표처럼 보이지만 시간이 지나면 짐이 된다. 욕심이 많을수록 내려놓을 용기도 멀어진다. 세월이 지나면서 깨달았다. 세상에는 내 뜻대로 되지 않는 일이 훨씬 많다는 걸. 그걸 인정하는 순간 마음이 편해졌다. 얻지 못한 것보다 이미 가진 것을 바라볼 줄 아는 마음이 평화를 만든다. 젊을 때는 늘 더를 외쳤다. 더 열심히, 더 빨리, 더 많이. 그러나 이제는 더를 배운다. 덜 말하고, 덜 바라고, 덜 집착하는 법. 그 덜어냄이 내 마음을 지켜줬다. 사람은 욕심으로 세상을 움직이지만 비움으로 자신을 지킨다. 오래 살아보니 삶은 이기는 게 아니라 견디는 것이었다. 그리고 그 견딤의 힘은 욕심을 덜어낼 때 생겼다. 세월이 가르쳐준 건 단순한 진리였다. 가진 만큼 무거워지고 내려놓을수록 자유로워진다는 것. 많은 걸 쥐고 있을 땐 잃을까봐 두려웠고 아무것도 쥐지 않았을 땐 오히려 편안했다. 그 차이를 만들어낸 건 가진 것의 크기가 아니라 마음의 여유였다. 욕심이 사라지면 두려움도 사라졌다. 욕심은 사람 사이를 멀어지게도 했다. 더 인정받고 싶은 마음이 진심을 가렸고 더 사랑받고 싶은 마음이 관계를 불편하게 만들었다. 세월이 흘러보니 사랑은 요구가 아니라 이해였고 관계는 소유가 아니라 존중이었다.
내가 중심이 아닌 순간 마음은 평화로워졌다. 결국 욕심은 관계를 지배하고 비움은 관계를 살린다. 어느 날 문득 내 삶이 조용해진 걸 느꼈다. 예전처럼 치열하지도 조급하지도 않았다. 젊을 땐 그게 무기력처럼 느껴졌지만 지금은 다르다. 평화로웠다. 욕심이 줄어들자 하루가 길어졌고 마음이 한결 넓어졌다. 작은 일에도 감사가 생겼다. 예전엔 아무 의미 없던 일상이 이제는 고마운 시간으로 느껴졌다. 욕심을 덜어낸다는 건 포기하는 게 아니라 진짜 필요한 걸 남기는 일이었다. 세월이 지나니 정말 소중한 건 많지 않았다. 건강, 마음의 평화, 그리고 나를 기억해주는 몇 사람. 그 외의 건 다 흘러가는 것이었다. 예전엔 욕심이 나를 살게 했지만 지금은 그 욕심이 나를 지치게 했다. 이제는 더 가지려 하기보다 가진 걸 오래 누리고 싶다. 사람은 누구나 욕심을 품고 산다. 완전히 없앨 수는 없지만 조절할 수는 있다. 그 욕심이 나를 이끌 때는 괜찮지만 나를 지배하면 괴로워진다. 그래서 나는 이제 묻는다. 이 욕심이 나를 살게 하는가? 아니면 나를 무겁게 하는가? 그렇게 묻고 나면 답은 늘 분명했다. 내 마음이 편하면 맞는 것이고 불편하면 그건 과한 욕심이었다. 살아보니 평화는 멀리 있지 않았다. 욕심이 사라진 자리에 조용히 찾아왔다. 큰 소리로 웃지 않아도 특별한 일이 없어도 그저 오늘이 무사하다는 사실만으로 감사했다. 나이를 먹는다는 건 욕심을 하나씩 덜어내는 일이고 덜어낼수록 삶은 고요해졌다. 이제는 안다. 욕심을 내려놓는다는 건 세상을 포기하는 게 아니라 내 마음을 지키는 일이라는 걸. 세월이 내게 가르쳐준 건 단 하나였다. 많이 가지는 삶보다 평화롭게 사는 삶이 진짜 부자라는 것. 욕심이 사라진 자리에서 비로소 마음은 자유로워졌다. 그리고 그 자유가 내게 남은 생을 단단히 지탱해준다. 용서는 나를 자유롭게 하는 일이다. 젊을 때는 용서를 쉽게 말했지만 정작 실천은 어려웠다. 상처를 준 사람을 떠올리면 마음이 금세 굳어지고 잊었다고 생각해도 어느 날 불쑥 떠오른 감정이 나를 흔들었다. 용서는 입으로 하는 게 아니라 마음으로 하는 일이라는 걸 세월이 흘러서야 알게 되었다. 시간이 지나면 상처는 옅어지지만 진심으로 풀어내지 못한 마음은 여전히 그 자리에 남아 있었다. 용서는 남을 위한 일이 아니라 나를 자유롭게 하는 일이었다. 미움을 품은 채로는 단 한 걸음도 앞으로 나아갈 수 없었다. 마음속에 쌓인 분노와 원망은 결국 나를 가두는 감옥이 되었고 내가 그 감정의 죄수가 되어 있었다. 세월이 지나며 깨달았다. 미움은 상대를 괴롭히는 게 아니라 나 자신을 병들게 한다는 걸. 살다 보면 사람 때문에 다친 마음이 한둘이 아니다. 가까운 사람일수록 상처는 깊고 믿었던 사람일수록 실망은 오래 간다. 젊을 때는 그 상처를 잊지 않으려 애썼다. 잊으면 다시 당할 것 같고 용서하면 진 것 같았다. 하지만 이제는 안다. 용서는 약함이 아니라 용기였다. 미움을 내려놓는 건 그 사람을 위한 게 아니라 내 마음의 평화를 위한 선택이었다. 누군가를 미워하는 동안에도 시간은 흘러간다. 분노는 나를 보호하지 않는다. 오히려 내 하루를 잠식하고 내 웃음을 빼앗아간다. 결국 내가 그 사람을 용서하지 못해 힘든 동안 그 사람은 이미 자기 길을 가고 있을지도 모른다. 미움을 붙잡는 건 과거를 붙잡고 사는 것과 같다.
세월은 앞으로 흐르는데 나는 과거의 문 앞에 멈춰 서 있는 것이다. 그래서 이제는 미움을 오래 품지 않으려 한다. 그게 나를 지키는 법이었다. 용서는 단번에 이루어지지 않는다. 마음속에서 수없이 밀려왔다가 밀려나는 감정들 사이에서 천천히 익어간다. 때로는 하루에도 몇 번씩 마음이 흔들린다. 괜찮다고 말하면서도 또다시 화가 치밀고 이제 잊자 하면서도 다시 그날이 떠오른다. 그래도 괜찮다. 용서는 완전한 망각이 아니라 아픔 속에서도 다시 살아보려는 의지였다. 세월이 지나면 마음이 조금씩 부드러워진다. 시간이 마음을 달래주는 가장 조용한 손길이었다. 나를 아프게 한 사람을 이해하려 애쓰는 일은 쉽지 않다. 하지만 언젠가 그 사람도 자기 상처 속에서 몸부림치고 있었음을 깨닫게 된다. 세상에는 나쁜 사람만 있는 게 아니라 미숙한 사람이 있을 뿐이다. 나 또한 누군가에게 상처를 준 적이 있을 것이다. 그렇게 생각하니 미움이 조금씩 희미해졌다. 용서는 상대를 바꾸는 일이 아니라 나의 시선을 바꾸는 일이었다. 세월이 흐르면 미움보다 연민이 먼저 찾아온다. 나를 아프게 한 사람도 결국 자기 나름의 외로움 속에 살았다는 걸 알게 된다. 그 사실을 이해하고 나면 마음이 이상하게도 편안해진다. 용서는 마음의 빗장을 여는 일이다. 닫힌 문 안에서는 바람도 햇살도 들어오지 않는다. 문을 열면 비로소 새 공기가 들어오고 그제야 나는 숨을 쉴 수 있었다. 누군가를 용서한다는 건 그 사람의 행동을 정당화한다는 뜻이 아니다. 다만 그 일로 더 이상 내 마음이 흔들리지 않겠다고 다짐하는 것이다. 과거에 머물던 감정이 나를 끌어내리지 않도록 내 삶의 주도권을 되찾는 일이다. 용서는 상대를 놓아주는 동시에 나 자신을 놓아주는 일이다. 미움의 사슬을 끊을 때 비로소 마음은 자유로워진다. 나이 들어보니 용서는 결국 나를 위한 가장 따뜻한 배려였다. 마음속에 남아있던 오래된 감정들을 하나씩 덜어낼수록 내 안의 공간이 넓어졌다. 미움이 사라진 자리에 평화가 들어왔고 후회가 사라진 자리에 감사가 들어왔다. 세월은 내게 있는 법을 가르쳐주지 않았다. 대신 덜 아파하는 법을 가르쳐줬다. 용서는 때로 늦게 찾아온다. 오랜 세월이 지나서야 그때의 일을 돌아보며 웃을 수 있게 된다. 그때는 죽을 만큼 아팠던 일도 지금은 그럴 수도 있었겠지 하며 넘길 수 있게 된다. 세월이 내 마음을 다듬고 시간이 그날의 상처를 둥글게 깎아내린 덕분이다. 그렇게 용서는 천천히 완성된다. 살다 보면 용서하지 못한 일보다 용서하지 않아 후회하는 일이 더 많다. 마음을 닫아두면 세상은 나를 피해간다. 하지만 마음을 열면 새로운 인연과 새로운 기회가 들어온다. 그 모든 시작은 용서에서 비롯된다. 나를 아프게 한 사람을 미워하는 대신 그 일을 통해 내가 얼마나 성장했는지를 바라본다. 그러면 그 상처도 더 이상 불행이 아니라 하나의 배움으로 남는다. 이제는 안다. 용서는 있는 게 아니라 그 일을 받아들이는 일이라는 걸. 그리고 그 받아들임 속에서 비로소 나는 자유로워졌다. 미움의 감옥에서 벗어나 내 마음의 평화를 되찾았다. 세월이 내게 가르쳐준 건 단 하나였다. 용서는 남을 위한 일이 아니라 나를 살리는 일이었다. 행복은 결국 사소한 데 있었다. 젊을 때는 행복이란 특별한 순간에만 찾아오는 줄 알았다. 큰 성공을 이루거나 꿈꾸던 일을 완성해야만 행복할 수 있다고 믿었다. 그래서
늘 바쁘게 달렸고 그 끝에는 분명 행복이 기다리고 있으리라 생각했다. 하지만 세월이 흐르고 나니 행복은 결승선이 아니라 길 위에 있었다. 눈에 띄지 않게 조용히 내 곁에 머물러 있었다. 그걸 보지 못했던 건 행복이 없어서가 아니라 내가 너무 멀리만 보고 있었기 때문이었다. 살아보니 행복은 거창한 일이 아니었다. 아침 햇살에 눈을 뜨며 오늘도 숨을 쉴 수 있다는 것, 따뜻한 밥을 먹으며 마음 편히 웃을 수 있다는 것, 그게 이미 충분히 큰 행복이었다. 젊을 땐 그걸 몰랐다. 늘 더 나은 내일을 찾아 나섰고 지금 가진 것보다 더 많은 걸 원했다. 그러나 세월이 지나며 깨달았다. 더 많은 걸 가지는 순간보다 지금 가진 것을 소중히 여길 때 비로소 마음이 평화로워진다는 걸. 행복은 크기가 아니라 깊이였다. 누군가와 나누는 짧은 대화, 길게 핀 꽃을 바라보는 몇 초의 시간, 저녁밥을 함께 먹으며 나누는 웃음 한 모금. 그 순간들은 너무 평범해서 특별하지 않게 느껴졌지만 결국 내 인생을 지탱해 준 건 그런 사소한 순간들이었다. 큰일이 나를 버티게 하는 게 아니라 작은 기쁨들이 내 하루를 살게 했다. 젊은 시절엔 행복을 멀리서 찾아 헤맸다. 더 큰 집, 더 좋은 직장, 더 많은 사람들의 인정을 향해 달렸다. 하지만 그 끝엔 늘 허전함이 남았다. 욕심을 채울수록 마음은 비어갔고 성취를 거듭할수록 외로움은 깊어졌다. 그때는 몰랐다. 행복은 더해서 오는 게 아니라 충분하다는 마음에서 시작된다는 걸. 세월이 가르쳐준 행복의 진짜 의미였다. 행복은 언제나 나를 기다리고 있었다. 다만 내가 너무 서두르느라, 너무 비교하느라 그걸 보지 못했을 뿐이다. 남의 삶을 부러워하던 시절이 지나고 나서야 깨달았다. 남의 행복을 따라가면 내 행복은 늘 뒷전이 된다는 걸. 행복은 타인의 기준으로 만들어지는 게 아니었다. 내게 맞는 속도, 내게 맞는 삶의 모양 안에 있었다. 이제는 느리게 걷는다. 길가의 바람을 느끼고 계절의 냄새를 맡는다. 예전엔 스쳐 지나가던 풍경이 이제는 다르게 보인다. 하늘의 구름이 조금 더 하얗고 바람의 온도가 조금 더 따뜻하다. 젊을 때는 세상을 쫓았고 지금은 세상을 느낀다. 그 차이가 행복이었다. 행복은 멀리 있지 않았다. 세탁기 돌아가는 소리, 부엌에서 끓는 국 냄새, 저녁에 들리는 가족의 웃음소리. 그런 평범한 순간들이 쌓여 하루를 채운다. 어쩌면 인생의 절반은 이런 사소한 기쁨들로 이루어져 있을지도 모른다. 그걸 알아차리면 마음이 달라진다. 감사가 생기고 고마움이 생기고 삶이 조금 더 따뜻해진다. 사람들은 종종 묻는다. 행복은 어디에 있나요? 하지만 살아보니 행복은 어디 있는 게 아니라 어디서든 느낄 수 있는 것이었다. 같은 하루라도 마음의 자세에 따라 전혀 다르게 보인다. 불만으로 바라보면 부족한 게 보이고 감사로 바라보면 풍요가 보인다. 세상은 변하지 않아도 마음이 바뀌면 세상이 달라진다. 그게 행복의 시작이었다. 행복은 특별한 날에 오는 게 아니었다. 생일이나 명절, 여행 같은 날만 행복할 필요는 없었다. 그냥 평범한 하루에도 행복은 있었다. 이불이 따뜻하고 밥이 맛있고 내 이름을 불러주는 사람이 있다는 사실. 그것이면 충분했다. 예전에는 그 당연한 것들이 얼마나 큰 축복인지 몰랐다. 세월이 지나서야 알았다. 행복은 새로운 것이 아니라
익숙한 것을 다시 느끼는 일이었다. 젊을 때는 늘 행복해져야 한다는 생각에 쫓겼다. 하지만 이제는 지금도 행복하다는 사실을 자주 떠올리려 한다. 완벽하지 않아도 괜찮고 부족해도 감사하다. 인생은 원래 그런 것 같다. 완벽하지 않아서 아름답고 부족하기에 서로 기대며 살아간다. 그 속에서 느껴지는 온기가 행복이었다. 세월이 흘러도 행복의 본질은 변하지 않았다. 다만 내가 그것을 알아보는 눈이 늦게 뜨였을 뿐이다. 젊을 때는 멀리 봤고 지금은 가까이를 본다. 젊을 때는 큰 것을 원했고 지금은 작은 것을 느낀다. 세월이 나게 남겨준 건 크게 가지지 않아도 된다는 마음이었다. 그 여유 속에서 진짜 행복이 자라났다. 행복은 선택이었다. 세상은 여전히 불완전하고 내 삶에도 걱정이 있지만 그 속에서도 웃을 수 있는 힘을 스스로 선택할 수 있었다. 불행을 줄이는 게 아니라 행복을 발견하는 연습이었다. 좋은 일이 생겨서 행복한 게 아니라 행복하게 바라보니 좋은 일이 생겼다. 마음의 방향이 행복을 만든다. 이제는 확실히 안다. 행복은 찾아오는 게 아니라 알아차리는 것이다. 멀리서 손에 쥐는 게 아니라 지금 내 손에 있는 것들을 바라보는 것이다. 세월이 내게 가르쳐준 행복의 공식은 아주 단순했다. 덜어내고 멈추고 느끼는 것. 그렇게 살아가면 마음이 평화롭고 그 평화 속에서 조용한 미소가 피어난다. 결국 행복은 거대한 성취가 아니라 아주 작은 순간들의 총합이었다. 사소한 하루가 모여 인생이 되고 그 하루들 속에 감사가 조금씩 쌓이면 그게 곧 행복이었다. 이제는 안다. 행복은 늘 내 곁에 있었고 내가 보지 못했을 뿐이었다. 그리고 오늘 이렇게 깨닫는 순간에도 나는 이미 행복했다. 외로움은 나를 깊게 만드는 시간이었다. 젊을 때는 외로움이 두려웠다. 혼자 있는 시간이 늘 불안했고 조용한 방 안에 있으면 마치 세상에서 혼자 남은 것 같았다. 사람들과 어울려야만 살아있는 기분이 들었고 누군가와 함께해야만 마음이 안정되었다. 그러나 세월이 흐르며 알게 되었다. 외로움은 나를 갉아먹는 감정이 아니라 나를 단단하게 다듬는 시간이었다는 걸. 혼자 있는 시간이 길어질수록 나는 나를 조금 더 이해하게 되었고 그 속에서 진짜 나를 만났다. 처음엔 외로움이 낯설고 무거웠다. 누군가의 연락이 끊기고 함께하던 사람들이 하나둘 떠나가면 마음이 허전했다. 그때는 그 공백이 실패처럼 느껴졌다. 하지만 시간이 지나고 나니 그 공백이야말로 마음이 숨쉬는 공간이었다. 누군가와 함께 있을 때는 느낄 수 없던 고요함이 그 안에 있었다. 외로움은 고통이 아니라 마음을 정리하는 조용한 시간이었다. 사람은 혼자 있어봐야 자신을 안다. 언제나 타인 속에서 자신을 확인하며 살아가던 시절엔 내가 진짜 어떤 사람인지 알지 못했다. 하지만 외로움 속에서 비로소 내 안의 목소리가 들렸다. 세상이 시끄러울 땐 들리지 않던 마음의 소리가 조용한 시간 속에서 또렷하게 들려왔다. 외로움은 내게 질문을 던졌다. 지금의 나는 어떤 사람인가? 나는 무엇을 위해 살아왔는가? 그 질문에 답하며 나는 조금씩 깊어졌다. 세월이 흘러 외로움은 더 이상 적이 아니었다. 오히려 익숙한 친구처럼 다가왔다. 가끔은 외로움이 찾아와도 예전처럼 두렵지 않았다. 그 시간에 차를 한 잔 끓여놓고
흘러가는 구름을 바라보며 조용히 생각했다. 외로움은 내게 쉼이었다. 세상과의 거리를 잠시 둠으로써 마음의 숨을 고르는 시간이 되었다. 혼자 있는 시간 속에서 비로소 나는 다시 나로 돌아올 수 있었다. 젊은 시절엔 외로움을 피하려고 사람을 붙잡았다. 외롭지 않기 위해서였지 진심으로 함께하고 싶어서가 아니었다. 하지만 그런 관계는 오래가지 않았다. 서로의 빈자리를 두려워한 채 가까워지면 결국 더 큰 상처로 남았다. 세월이 지나고 나니 진짜 관계는 외로움을 메우는 게 아니라 각자의 고요를 존중하는 사이였다는 걸 알게 되었다. 외로움을 인정할 줄 아는 사람이 진짜 따뜻한 사람이었다. 외로움은 세상과의 단절이 아니라 나와의 연결이었다. 사람들과의 대화가 멈추면 내 안의 대화가 시작됐다. 그동안 미뤄두었던 감정들이 하나씩 올라왔다. 그건 때로 불편했고 아팠지만 그 감정을 마주하는 순간 나 자신이 조금 더 단단해졌다. 외로움은 내게 침묵의 교사였다. 말없이 많은 것을 가르쳐 주었다. 살다 보면 누구에게나 고요한 시간이 찾아온다. 아이들이 자라 떠나고 직장에서 물러나고 친구들의 연락이 줄어들면 자연스레 하루가 길어진다. 그 시간은 때로 공허하고 쓸쓸하지만 그 안에 새로운 평화가 숨어 있다. 바쁘게 살던 시절엔 미처 보지 못했던 것들이 하나씩 보이기 시작한다. 창밖에 나무가 자라는 소리, 오래된 사진 속 미소, 그리고 여전히 살아있는 나 자신. 외로움은 그런 작은 것들을 다시 느끼게 해주는 선물이었다. 외로움을 견디며 세월을 건너온 사람은 눈빛이 다르다. 그 눈빛엔 깊이가 있고 따뜻함이 있다. 혼자 있는 시간 동안 자신을 다듬었기에 남의 아픔에도 더 쉽게 공감할 수 있다. 세월이 사람을 늙게 만들지만 외로움은 사람을 깊게 만든다. 젊음의 빛은 시간이 지나면 사라지지만 외로움을 견딘 마음의 빛은 더 오래 남는다. 이제는 외로움을 부정하지 않는다. 외로움은 삶의 한 부분이다. 누구나 언젠가 그 시간을 지나야 한다. 그러나 그 시간을 어떻게 바라보느냐에 따라 인생의 빛깔이 달라진다. 외로움을 두려워하면 어둠으로 남고 외로움을 받아들이면 고요로 남는다. 세월이 가르쳐준 건 외로움을 싸워 이기려 하지 말고 그 안에서 머무는 법이었다. 어떤 날은 외로움이 문득 찾아와 마음을 흔든다. 그럴 땐 예전엔 느끼지 못했던 것들을 떠올린다. 지금 내 곁에 있는 사람들, 여전히 내 이름을 불러주는 목소리, 내가 살아있음을 증명하는 따뜻한 숨. 그 모든 게 외로움 속에서 더 선명하게 느껴진다. 외로움은 나로 하여금 삶의 소중함을 다시 느끼게 하는 조용한 거울이었다. 살아보니 외로움은 사라지는 게 아니라 달라지는 것이었다. 젊을 때는 견디기 힘든 감정이었지만 나이 들수록 그것은 익숙한 친구가 되었다. 가끔은 찾아와 나를 멈추게 하고 내 마음을 비춰본다. 그리고 말없이 속삭인다. 괜찮다. 지금 이대로도 충분하다. 그 한마디가 마음 깊은 곳에 잔잔히 스며든다. 외로움을 받아들일 줄 알게 되면 세상이 조금 더 부드러워진다. 다른 이의 고독도 이해할 수 있게 되고 혼자 있는 사람을 함부로 죽게 타지 않게 된다. 외로움을 견딘 사람만이 타인의 외로움을 감쌀 수 있다. 세월은 그 마음을 만들어준다. 이제는 알겠다. 외로움은 피해야 할 시간이 아니라 반드시 지나야 할 시간이었다. 그 시간을 통과한 사람은 조금 더 부드럽고 조금 더 깊어진다. 외로움 속에서 나는 나를 다시 세웠고 세상을 다시 사랑하게 되었다.
젊을 땐 외로움이 상처였지만 지금은 그것이 나의 뿌리가 되었다. 세월이 내게 가르쳐준 가장 조용한 진리였다. 외로움은 나를 고독하게 한 게 아니라 나를 깊게 만들었다. 인생은 서두르지 않아도 된다. 젊을 때는 늘 서둘렀다. 빨리 성공하고 싶었고 남들보다 앞서고 싶었다. 조금만 늦어도 불안했고 잠시 멈추면 뒤처질 것 같았다. 그래서 늘 마음이 바빴다. 하지만 세월이 흐르며 깨달았다. 인생은 빠른 사람이 이기는 게 아니라 끝까지 걸어가는 사람이 남는다는 걸. 서두름은 나를 지치게 했고 느림은 나를 살게 했다. 살다 보면 누구나 속도를 놓칠 때가 있다. 남들은 다 앞서가는 것 같은데 나만 제자리에 있는 기분이 든다. 그럴 때마다 초조함이 마음을 흔들었다. 하지만 세월이 알려줬다. 인생에는 각자의 시계가 있다는 걸. 누군가는 일찍 피어나고 누군가는 늦게 꽃을 피운다. 중요한 건 피는 시기가 아니라 끝내 피어나는 것이다. 세상에 늦은 꽃은 없다. 젊을 땐 목표를 향해 달리느라 길가의 풍경을 보지 못했다. 늘 도착지만 생각했다. 그러나 나이 들어 돌아보니 인생의 아름다움은 도착이 아니라 그 과정에 있었다. 땀 흘리던 날들, 실패 후의 한숨, 다시 일어나던 그 순간들. 그 모든 시간이 내 인생의 얼굴을 만들었다. 너무 서두르느라 그때는 몰랐지만 결국 그 모든 것이 다 필요한 시간이었다. 세월이 흐르면서 마음의 속도도 달라졌다. 예전에는 조급함이 나를 움직였지만 지금은 여유가 나를 이끈다. 빨리 가면 많은 걸 볼 것 같았지만 실제로는 더 많은 걸 놓쳤다. 느리게 걸을수록 오히려 더 깊이 보였다. 바람의 방향, 사람의 표정, 계절의 냄새. 세상은 언제나 내 곁에 있었는데 내가 너무 서둘러서 그걸 보지 못했다. 삶은 마라톤과 같다. 시작은 모두 비슷하지만 끝까지 달릴 수 있는 사람은 많지 않다. 젊을 때는 속도가 중요하지만 나이 들어서는 호흡이 중요하다. 천천히 가도 괜찮다. 중요한 건 포기하지 않는 것이다. 인생은 완주가 목표다. 그리고 완주는 늘 여유 있는 걸음으로부터 시작된다. 세월이 알려준 또 하나의 진실은 때였다. 아무리 애써도 때가 오지 않으면 열리지 않고 아무리 멈추려 해도 때가 되면 저절로 열렸다. 그래서 이제는 억지로 움직이지 않는다. 기다릴 줄 아는 법을 배웠다. 기다림은 게으름이 아니라 준비였다. 나무가 봄을 기다리듯 사람의 삶에도 계절이 있다. 모든 건 제때 온다. 서두르면 계절을 망친다. 조급했던 시절에는 실수를 자주 했다. 충분히 생각하지 못하고 마음이 앞서 행동했다. 그때는 그게 열정이라 믿었지만 지금은 안다. 진짜 열정은 오래 지속되는 마음이었다. 급하게 피어난 불꽃은 금세 사라지지만 천천히 타오르는 불은 오래 따뜻하다. 인생도 그렇다. 천천히 자라는 것이 결국 더 단단하다. 살다 보면 멈춰야 할 때가 있다. 모든 게 내 뜻대로 되지 않을 때, 그건 실패가 아니라 쉬어가라는 신호일지도 모른다. 예전엔 멈추는 게 두려웠지만 지금은 멈춤이 필요하다는 걸 안다. 잠시 멈춰야 방향을 바꿀 수 있고 잠시 멈춰야 다시 걸을 힘이 생긴다. 세월이 가르쳐준 건 쉬어야 오래 간다는 단순한 진리였다. 나이 들어보니 인생의 속도는 남이 정하는 게 아니었다. 젊을 때는 남의 기준으로 나를 재단했지만 지금은 나만의 리듬을 따른다. 누구는 산을 오르고
누구는 강을 건너지만 결국 도착지는 같다. 누가 먼저 가느냐보다 어떤 마음으로 가느냐가 중요했다. 인생은 경주가 아니라 여정이었다. 때로는 느림이 축복이었다. 느리게 걸을수록 더 많이 느끼고, 더 깊이 사랑하고, 더 오래 기억할 수 있었다. 빠르게 사는 사람은 많은 걸 얻지만, 느리게 사는 사람은 삶을 음미한다. 이제는 욕심을 내지 않는다. 서두르지 않아도 언젠가 도착할 곳이라면 조급할 이유가 없다. 그 시간은 나를 기다리고 있다. 세월이 흐르며 알게 되었다. 인생에는 지금이 아니면 안 되는 순간보다 지금이니까 가능한 순간이 더 많다는 걸. 그 차이를 이해하고 나니 마음이 훨씬 편해졌다. 늦게 배운 것도, 늦게 깨달은 것도 괜찮았다. 중요한 건 아직 배우고 있다는 사실이었다. 늦게라도 배우는 사람은 여전히 살아있는 사람이다. 살아보니 인생은 길었다. 서두르지 않아도 도착한다. 결국 인생은 빨리 가는 게 아니라 끝까지 가는 일이다. 그 길 위에서 넘어지기도 하고 잠시 쉬기도 하며 다시 일어나 걷는다. 그 모든 시간이 인생이었다. 늦어도 괜찮고 느려도 괜찮았다. 중요한 건 내가 걸어가고 있다는 사실 하나였다. 이제는 안다. 서두름은 인생을 다치게 만들고 여유는 인생을 열어준다. 느리게 사는 건 포기가 아니라 삶을 온전히 느끼겠다는 다짐이었다. 세월이 내게 가르쳐준 건 이것이었다. 인생은 서두르지 않아도 된다. 모든 일은 결국 제때 온다. 그러니 오늘은 조금 늦게 걸어도 괜찮다. 그 느림 속에서 비로소 내 인생의 풍경이 완성된다. 결국 남는 건 감사뿐이었다. 살아보니 결국 남는 건 감사뿐이었다. 젊을 때는 부족한 것만 눈에 들어왔다. 가지지 못한 것, 이루지 못한 일, 떠나간 사람들. 언제나 결핍 속에서 살아있었다. 그래서 늘 바빴고 늘 불안했다. 그러나 세월이 흐르고 나니 알겠다. 인생은 채워가는 일이 아니라 남은 것에 마음을 두는 일이라는 걸. 잃은 것보다 남은 게 더 많았고 그 사실을 깨닫는 순간부터 마음이 평화로워졌다. 감사는 어느 날 갑자기 생기는 마음이 아니었다. 세월을 견디고 수많은 밤을 지나며 아픈 일들을 흘려보내고 나서야 비로소 마음속에 자리 잡았다. 젊을 땐 감사해야 한다는 말을 귀로만 들었지만 이제는 가슴으로 느낀다. 당연하다고 생각했던 것들이 사실은 모두 기적이었다. 숨 쉬는 일, 걷는 일, 누군가의 이름을 부를 수 있는 일. 그 평범함이 얼마나 큰 축복인지 이제야 안다. 삶을 돌아보면 감사할 일보다 후회할 일이 더 많았던 것 같았다. 하지만 세월이 흘러보니 그 후회조차 감사해야 할 일이었다. 실수했기에 배웠고 아팠기에 성장했다. 내가 겪은 모든 일들이 결국 지금의 나를 만든 재료였다. 좋은 일은 나를 웃게 했고 힘든 일은 나를 단단하게 만들었다. 결국 그 모든 순간들이 나를 여기까지 데려왔다. 그래서 지금은 이렇게 말할 수 있다. 모든 게 고마웠다. 감사는 삶의 방향을 바꾼다. 불만 속에서는 늘 부족함이 보이지만 감사 속에서는 여유가 피어난다. 같은 하루라도 왜 이것밖에 안 되지? 라고 생각하면 괴롭지만 이 정도면 참 다행이다 라고 생각하면 마음이 편해진다. 세상은 변하지 않아도 마음이 바뀌면 세상이 달라진다. 감사는 세상을 다시 보게 만드는 눈이었다. 젊을 때는 감사보다 욕심이 앞섰다. 늘 더 나은 내일을 위해 오늘을 희생했다. 그러나 나이 들어보니
오늘이 곧 내일이었다. 오늘의 행복을 미루는 사람은 내일도 행복하지 못했다. 지금 이 순간이 마지막인 것처럼 살 때 비로소 매일이 선물이 되었다. 하루의 끝에 그래도 괜찮은 하루였다 라고 말할 수 있다면 그것으로 충분했다. 감사는 비교를 멈추게 한다. 남의 인생을 부러워할 땐 내 삶이 작아 보였지만 내 삶을 들여다보면 감사할 게 참 많았다. 누군가는 내가 가진 걸 간절히 바라고 있을지도 모른다. 세상은 공평하지 않지만 그 안에서도 감사할 이유는 늘 있었다. 한 끼의 식사, 친구의 안부, 마음을 나눌 사람이 있다는 사실. 그것이면 좋겠다. 세월이 지나면서 감사의 이유는 점점 단순해졌다. 예전엔 큰일이 생겨야 고마웠지만 지금은 별일 없는 하루에도 감사하다. 아프지 않다는 것, 내일을 걱정할 수 있다는 것, 창밖의 햇살이 눈부시다는 것, 그것들만으로도 충분했다. 나이 들어보니 행복이란 결국 감사의 다른 이름이었다. 감사는 사람을 부드럽게 만든다. 원망이 많을수록 얼굴에 그늘이 지고 감사가 많을수록 표정이 따뜻해진다. 세월이 아무리 흘러도 마음이 고마움을 품은 사람은 늙지 않는다. 감사는 주름 속에도 빛을 남긴다. 살아있다는 건 여전히 누군가에게 고마움을 느낄 수 있다는 뜻이다. 그래서 나는 오늘도 감사하려 한다. 누군가의 인사에, 한 잔의 커피에, 스스로 버텨온 나 자신에게. 살다 보면 뜻대로 되지 않는 일들이 많다. 그럴 때마다 예전엔 불평이 먼저 나왔다. 왜 나만 이렇게 힘든가? 왜 이런 일이 생기는가? 하지만 세월이 알려줬다. 그 모든 일에는 이유가 있었다. 시간이 지나면 알게 된다. 그 고난이 나를 단단하게 만들었고 그 상처가 나를 따뜻한 사람으로 만들었다는 걸. 그래서 이제는 시련마저도 감사하다. 아팠기에 누군가의 아픔을 이해할 수 있게 되었으니까. 감사는 삶의 끝에서 남는 마지막 마음이다. 돈도, 명예도, 젊음도 다 흘러가지만 감사는